안녕하세요. 저는 이사벨입니다. 저는 오늘은 고양이 수염을 알려줄 거예요. 먼저는 이렇게, 그 다음에 이쪽 손을 돌아요. 어쪽 손인지 몰라도 돼요. 그냥 이쪽 손이나 이쪽 손 해도 돼요. 이렇게 되면 이렇게 새끼를 깹니다. 그 다음에는 이쪽 손에 여기 있지요. 여기를 껴요. 그 다음에 이쪽 손을 주먹을 해요. 누구를 때린 것 같아서. 이렇게 하고 이렇게 뺍니다. 그 다음에 이거를 잘라서